অউ নে 5000 টেকা, যা ভাই গিয়া ঘুরিয়া যা। হেদিন 100 টেকা দিলায় না ভাই, আইজ দেখি 5000 টেকা দিলাও। হেদিন মাথা মগজ ঠিক আছিল না, আইজকু মাথা মগজ ঠিক আছে আমার। যা গিয়া ঘুরিয়া আয়, বিন্দাস ঘুরিস, আরো যুদি টেকা লাগে, তে আমারে ফোন মারিস। আর 10-15 দিন রইয়া আইস, যা। আচ্ছা। বিন্দাস ঘুরিস। এরে, তুমি তুমার ভাইরে কিতার লাগি 5000 টেকা দিয়া ইবায় ফাটাইলায়? তুই বুঝতে নায় ইতা, যা ঘরো যা। কেনে বুঝতাম না, দি আমারে বুঝাইয়া কও। ওই বেটি, 5000 টেকা দিছি, অউ যে রাস্তার সাইডর মাটি যেগুন, এগুন আমার নামে করা লাগতো না নি? অগু 15 দিন হবায় ঘুরা তুরা থাকবো। বাবারে লইয়া গিয়া টেকনিক করিয়া তানরে দি সই মারাই দিমু, বাদে আমার নামে অইযিবো। যা, 5000-র চিন্তা করিস না তুই। ও বন্ধু, তোরে খবর দিছি রে, ঘুরাত যাইতা। না রে বন্ধু, আমার টাইন টেকা নাই। দূর, আমার গেছে আছে তো। তোর গেছে টেকা থাকলে কিতা অইলো রে বন্ধু? আমার গেছে নু টেকা নাই। তুই জানোস নি ইনো কত টেকা আছে? 5000 টেকা আছে। চল দুইগু বিন্দাস ঘুরিয়া আইমু। তুই অত টেকা কানো পাইলে? আমার ভাইয়ে দিছে। তোর ভাই তোরে, বউত কিরপিন মানুষ, তোরে 100 টেকা দেইন না, আর তোরে 5000 টেকা কিলা দিলাইলা? ধর বন্ধু, তুই যাবার অইলে ক, আর না যাবার অইলে অনো না কর, আমি একলা যাইমু গিয়া। না রে বন্ধু, আমি যাইয়ার না, তুই যা। অইলে রে বন্ধু, 5000 টেকা যেন তোর ভাইয়ে যেন দিছে, কিচ্ছু তো একটা কারণ আছে। ধর, অত তো তুই আন্দুর দিমাগ লাগানিত ধরি দিছস। আচ্ছা, ক, তোর লাগি কিচ্ছু আনতাম নি, আমি শহরো ঘুরাত যাইয়ার। না রে বন্ধু, আমার লাগিন কিচ্ছু আনা লাগতো না, আর তোর যদি ইচ্ছা অয় তে আমার লাগিন কিচ্ছু আনিস। আচ্ছা, অইবো, ঠিক আছে, তুই দোয়া করিস আমার লাগি, আমি যাইতে। আচ্ছা, অইবো, যা আল্লার হাওলা। আও বাবা। কানো লইয়া যাস রে বেটা? আও না তুমি। কস না আমারে। ও, থুড়া মানুষ এগুর লগে ঝামেলা অইগেছে। এখন ঝামেলা অখন বিচারি অকলে শেষ করিয়া আইছইন। এখন গার্জেনর সই লাগে, তুমি এগু সই মারতায়, আও। ওই, তোর বন্ধুর বাড়ি কুন্তা হুনছলি নি? না, কিতা অইছে কস না। তোর বন্ধুর ভাইয়ে তোর বন্ধুরে হেরো টেকা 5000 দি কানো ঘুরাত ফাটাইছে না নি? হগুরে হবায় ঘুরাত ফাটাইয়া, হে তার বাপরে লইয়া গিয়া সারা মাটিত সই সাই মারাইয়া সব মাটি তার নামে করিচ্ছে। হে? হে যেদিন যার ঘুরাত টেকা 5000 লইয়া, আমি কইছি কিচ্ছু তো একটা কারণ আছে, হে বিশ্বাস করছে না, হে কইছে হে ঘুরাত যাইতো। আমি কইছি রে ভাই, আমি যাইবার দরকার নাই, তুই তোর যা একলা। এখন তোর বন্ধু আইবো কোন দিন? হে আমারে কাইলকু ফোন মারলো, কইলো তো আইজকু আই যিবো। ওই, এগু তোর বন্ধু নাইন দেখছাইন? ওই, ওই, হয়তো আমার বন্ধু আই গেছে। বন্ধু! কিতা রে বন্ধু, কিতা খবর? না তো কিতা করতাম, তোমার বই। বহুত তো যাছিলাম গেলে না, ইতা যেতা এনজয় করছি রে ভাই নানি। মাঝখানো টেকা শেষ অই গেছলো, ভাইরে আবার ফোন মারছি, তাইন আরো 5000 দিছইন। তুই যদি লগে যাইতে, তে তো দুইগে একলগে মিলিয়া এনজয় করলাম অনে। গেলে না, আরেকবার গেলে তোরে লইয়া যাইমু। আরেকবার আর এনজয় করাত যাওয়া লাগতো না বন্ধুরে লইয়া, তুমার ভাইয়ে তুমারে অউ আখেরি এনজয় করাই দিছে। ওই বন্ধু, ইগিয়ে ইতা কিতা মাতে? কিচ্ছু বুঝলাম না। আমার বাড়িত কিচ্ছু অইছে না কিতা? ইগিয়ে যেতাও মাতের ঠিক মাতের। তোর ভাইয়ে তোরে ঘুরাত পাঠাইয়া তোরে বেকার করিলিছে। ওই বন্ধু, তুই আমারে খুলিয়া কইবে নি কিতা ঘটনা অইছে? ও হে কইবো হুন। দে, ক চাই রে ভাই, কিতা অইছে? কিতা কইতাম রে ভাই, তোরে তোর ভাইয়ে যেন ঘুরাত পাঠাইছে ডাইরেক্ট ঠগিবার লাগি। অউ যেন তুমরা রাস্তার ধারো যেগুন যেন মাটি, যেগুন তোর বাপে তোর নামে করিয়া আইতা আছলা, তোরে তোর ভাইয়ে অবায় ঘুরাত পাঠাইয়া তোর বাপরে লইয়া গিয়া হে অগুন তার নামে করিয়া অখন পুরা ঘর দুয়ার বানার। ও। দে, তুমরাও বলছো, আমি বাড়িত থাকি আই। কিতা রে, আইছত নি? ওই আইছি। অইলে ইতা কিতা হুনি? তুমি বুলে হউ রাস্তার সাইডে ঘর বানাইরায়। ওই বানাইয়ার তো। তুমি হিনো কিতা লাগি ঘর বানাইরায়? তুমারে নু বাবায় বাড়ির ফুতা দিছইন, কইছইন অনো ঘর বানাইবার লাগি। আমি ইনু বানাই আর হিনু বানাই, তোর কিতা অইছে? আমার কিতা অইছে নি? হি মাটিখান আমারে দিছইন না নি বাবায়? তোরে কুনদিন ইগুন দিছইন বাবায়? তোর নামে লেখিয়া দিলাইছইন নি? লেখিয়া দেবা লাগে নি? বাবায় মুখে কওয়া যেতা লেখিয়া দেবা অউ অতা। তুমি আমারে ঘুরাত পাঠাইছো, অউ অতা বেইমানি করতায় করি না নি? ওই, মুখ সামালিয়া মাত। বড় ভাইর লগে ইতা ব্যবহার কররিন। ছড়াইয়া জানোস নি, কানপট্টি ফাটাই ফালাই দিমু। বাবায় আমারে দিছইন, আমি অনু বানাই আর হনু বানাই, তোর অসুবিধা কিতা? তুই যা বাবার লগে গিয়া মাত, আমার লগে ফেক ফেক করিস না, নাইলে ছড়াইয়া কানপট্টি ফাটাই ফালাই। বাবা, হ্যাঁ? তুমার কুনু ইনসাফ বিচার নাই নি? কিতা অইছে বেটা? কিতা করলাম আমি? কিতা করছো নি? তুমি নু কইলায় বড় ফুয়ায় বাড়িত ঘর বানাইতো, আর আমি অউ রাস্তার সাইডে হ মাটি অখানো ঘর বানাইতাম। এখন ইতা কিতা হুনি? বড় ফুয়ায় বুলে হনো ঘর বানার। বাবারে, আমি তো কইছলাম অলা, অইলে হে তোর লগে বেইমানি করিয়া তার নামে করিলিছে। তুমি কইলে অইবো নি? তুমি যদি সই দেও না, তে হে মাটিখান তার নামে কিলা করিলিবো? বাবারে, হে আমারে লইয়া গেছে অনো, তার কিতা বুলে বেজাল এগু সই এগু দেওয়া লাগে। অউ গিয়া আমি সই দিছি, গিয়া তো এখন হুনি তার নামে সব করিলিছে। আমি রে বাবা লেখাপড়া তো জানি না। হাছা নি? তাইন আমার বড় ভাই অইয়া অউ অলা বেইমানি করছইন নি আমার লগে আর তুমার লগে? রও, আমি এখন মেম্বারর গেছে যাই, আর বিচার লাগবো আমার। দেখো কি ধরো।